আমিও আইজ অইলো 5 তারিখ। ও আপনার ডিসেম্বর 2 তারিখ, 3 তারিখ, ত্রিপুরা ফুলবাড়ি আমি প্রোগ্রামো আছলাম। হঠাৎ আমার প্রোগ্রামর সময় দেখলাম একজন মানুষর জমিনো মির্গি বেমারে ধরিলাইছে। ভাইরে, যদি কুনু মানুষর ইলা ইমার্জেন্সি জমিনো মির্গি বেমারে ধরিলায়, একটা ঔষধ আছে, এই আমল করিয়া যাও, আল্লায় লগে লগে মির্গি বেমার তুমার কমাই দিবা। যদি কুনু মানুষর জমিনো মির্গি বেমারে ধরে, যে কুনু মানষে লগে লগে ভালো পাক পবিত্র অইতে লাগবো। আর আল্লার কালাম কোরআন শরীফর মধ্যে একটা আয়াতে করিমা আছে, "ইন্নাল্লাযীনা ফাতানুল মুমিনিনা ওয়াল মুমিনাত সুম্মা লাম ইয়াতুবু ফালাহুম আযাবু জাহান্নাম ওয়া লাহুম আযাবুল হারিক।" এই আয়াতে করিমা একবার, দুইবার, তিনবার বন্দা লেখিয়া দিও, তুমার লেখিতে দেরি অইবো, কিন্তু মির্গি বেমার কমতে দেরি অইতো নায়। কও না সুবহানাল্লাহ। আবার আমি কইয়া দেই, কোরআন শরীফর কত পারা আছে? 30টা পারা নানি? 30 নম্বর পারার মধ্যে একটা সূরা আছে, যে সূরার নাম অইলো সূরা বুরুজ। ওয়াসসামাই যাতিল বুরুজ, ওয়াল ইয়াউমিল মাউউদি, ওয়া শাহিদিন ওয়া মাশহুদ। অউ সূরার শেষে পাইবায়, "ইন্নাল্লাযীনা ফাতানুল মুমিনিনা ওয়াল মুমিনাত সুম্মা লাম ইয়াতুবু ফালাহুম আযাবু জাহান্নামা ওয়া লাহুম আযাবুল হারিক।" এই আয়াতে করিমা আল্লার বন্দার কপালর মধ্যে তিনবার লেখিয়া দিও রে ভাই, দেওয়ার লগে লগে ই বন্দা বান্দির মির্গি বেমার আল্লায় কমাই দিবা। কও না সুবহানাল্লাহ। যাই হোক, আমার বুজুর্গণ, আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই জমিনর মধ্যে আগমন করছইন। আল্লার হাবিব জমিনো আওয়ার 6 মাস আগে বাবাজান দুনিয়ার জমিন তনে বিদায় নিছইন। আল্লার হাবিবে ফরমাইন, "আমার উম্মত অকল, তুমরা যখন জমিনর মধ্যে কুনু এতিম পাইবায়, এই এতিমর সঙ্গে জমিনো ভালো ব্যবহার করিও।" কুন কারণে? আমি রাসূলুল্লাহ জমিনো এতিম ছিলাম, আমার মতন এতিম এই জমিনো আর কেউ ছিলা না। নবীজি জমিনো আওয়ার আগে বাবা দুনিয়া তনে বিদায় নিছইন, মারা গেছইন নানি? রাসূলুল্লায় জমিনর মধ্যে এতিম আছলা, এর জন্য হাদিসে বর্ণিত রাসূলুল্লায় ফরমাইন, পৃথিবীর মধ্যে অউ ঘর অইলো সবচাইতে উত্তম ঘর, যে ঘরর মধ্যে, জমিনর মধ্যে এতিম আছইন, আর এতিমর সঙ্গে মানষে সুব্যবহার করিয়া যার, এই ঘর অইলো জমিনর মধ্যে সবচাইতে উত্তম ঘর। আর পৃথিবীর মধ্যে সবচাইতে বাজে ঘর অইলো অউ ঘর রে ভাই, যে ঘরো এতিম আছইন, এতিমর সঙ্গে ভালো ব্যবহার নাই, খারাপ আচরণ করইন, ই ঘর জমিনর মধ্যে সবচাইতে বরবাদ অইলো ঘর। এর কারণে আমার বুজুর্গণ, জমিনো যখন কুনু এতিম মানুষ পাইবায়, এই এতিমরে জমিনর মধ্যে মায়া করিও, ভালা ব্যবহার করিও। কুন কারণে? এতিম যদি জমিনো খুশ অই যায়, আল্লাহ রাব্বুল আলামিন তুমার উপরে খুশ অইবা। অনেক সময় দেখা যায়, অনেক ভাইয়াইন আছইন এক জাগার মধ্যে, এক পরিবারর মধ্যে ভাইয়াইন আছইন, অনেক সময় ভাই জমিন তনে মারা যায়, ভাইর আওলাদ জমিনো আছইন, ইতা অইলা এতিম নানি কইন চাই, ইতারে জমিনো মায়া করতায়, ইতারে জমিনর মধ্যে মহব্বত করতায়। কুন কারণে? ইতার বাবা জমিনো নাই, অন্ধকার কবরো গেছইন, ইতার মাথার ছায়া জমিনো নাই। তুমি চাচার দায়িত্ব অইলো তুমার সন্তানাদির আগে তুমার ভাইর সন্তানাদিরে তুমি ভালা ব্যবহার করতায়। দাদার দায়িত্ব অইলো অইন্য নাতি নশা তনে, অউ নাতি নশার খবরটা বেশিরভাগ জমিনো লইতায়। কুন কারণে? ইতা জমিনর মধ্যে এতিম, এর কারণে ভাইরে জমিনো এতিমরে মায়া করিও। কুনু সময় দেখা যায় অনেক বাবা জমিন তনে মারা যায়, ই সন্তানে জমিনর মধ্যে কান্দে, নমাজ পড়িয়া কান্দে, বাবার কবরর ধারো গিয়া কান্দে, "ও বাবা, আইজ আপনে জমিনো নাই, জমিন তনে বিদায় নিলায়, আমরা জমিনর মধ্যে বড় মুসিবতর মধ্যে আছি, বড় সমস্যার মধ্যে আছি, সামান্য খেয়াল করো।" ভাইরে, রাসূলুল্লায় ফরমাইন, এতিমর সঙ্গে জমিনো ভালো ব্যবহার করিয়া যাও, এতিমরে কুনু সময় ধমক দিয়া কথা কইও না। ফাযালিকাল্লাযী ইয়াদুউল ইয়াতীম। বন্দা, জমিনর মধ্যে এতিমরে কুনু সময় ধমক দিয়া কথা কইও না, এতিমরে ধমক দিয়া কথা কইও না। কুন কারণে? এতিমর মন যদি দুর্বল অই যায়, আল্লায় তুমার জীবন তুমার জন্য বরবাদ করিলাইবা। কুন কুনু সময় এতিম ধার লইলে খুদাইয়া খেদাইন না। মাতো না? হ্যাঁ? অনুরোধ করিয়ার ভাইয়াইন, খুদাইয়া খেদাইও না, যুদি থাকে না তে কইও বুলে, "এখন না, বাদে দিমু।" হ্যাঁ? ইতা এতিম, এতিমর দোয়া আল্লায় লগে লগে হুনিলাইন। কারণ আইজ আমার বাবা আছইন, আপনার বাবা আছইন, অলা না? যে সন্তানর বাবা নাই, তার কলিজার মধ্যে দাউ দাউ করি আগুন জ্বলে, জ্বলে না? আমার বুজুর্গগণ, অনেক সময় সন্তানাদি জমিনো আছইন, বাবা জমিন তনে মারা যাইন। আবু আগুইতানি। ইতা সারা মানুষরে দাওয়াত দিছলা। আর থুড়া থুড়া আপনারা আগে দিয়া আগুইতা, আর জাগা দেওয়া যার না। যুদি আপনারা বেজার অইন না আমার মাতে, তে থুড়া থুড়া আগে দিয়া আগুয়াইন, আর থুড়া থুড়া দুরূদ শরীফ পড়ইন। আল্লাহুম্মা সাল্লি সাইয়্যিদিনা ওয়া আলা আলি। Hello, hello. আল্লাহুম্মা সাল্লি মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা। এর কারণে আমার বুজুর্গগণ, জমিনো এতিমর সঙ্গে ভালো ব্যবহার করিয়া যাও, মা বাবার খেদমত করিও। যখন জমিনো নমাজের সময় অইবো, বন্দা নমাজ পড়িয়া যাও। আল্লাহর হাবিবর কাছে নিবেদন করইন, "ইয়া রাসূলুল্লাহ, এই জমিনর মধ্যে সবচাইতে কোন আমল অইলো সবচাইতে পছন্দনীয়?" আল্লাহর হাবিবে ফরমাইন, "কালা সালাতু লিওয়াক্তিহা।" যখন জমিনো নমাজের সময় অইবো, তখন নমাজ পড়ার টাইমে নমাজ পড়া অইলো আল্লাহর দরবারো ভালো আমলর মধ্যে একটা আমল। কও না সুবহানাল্লাহ। আল্লাহর হাবিবে ফরমাইন, "বিররুল ওয়ালিদাইনি", আল্লাহর দরবারো পছন্দনীয় আমলর মধ্যে আরেকটা আমল অইলো জমিনো মা বাবার খেদমত করতায়। আল্লাহর হাবিবে ফরমাইন, "আমার উম্মত অকল, যুদি কুনু মানষে জমিনো হায়াত বাড়াইতায় চাও, আর রিজিকর মধ্যে বরকত বাড়াইতায় চাও, তাহলে মা বাবার খেদমত করো, মা বাবার সেবা করো। আল্লায় জমিনো হায়াত এবং রিজিকো বরকত বাড়াই দিবা।" কও না সুবহানাল্লাহ। মা বাবার খেদমত করলে আল্লায় হায়াতো বরকত বাড়াইবা, রিজিকো আল্লায় বরকত বাড়াইবা। আল্লাহর হাবিবে ফরমাইন, জমিন তনে মানুষ মারা যায়, মারা যাওয়ার পরে মানুষর আমলর দরজা বন্ধ অই যায়। কিন্তু তিন ধরনের মানুষ আছইন, এরা যখন জমিন তনে মারা যায়, আল্লায় কিয়ামতর আগ পর্যন্ত তাদের কবরর মধ্যে আল্লায় সওয়াব পৌঁছায়। কও না সুবহানাল্লাহ। ইজা মাতাল ইনসান ইনকাতা আনহু আমালুহু ইল্লা মিন সালাসাতিন ইল্লা মিন সাদাকাতিন জারিয়া। যুদি কুনু মানষে সদকায়ে জারিয়া করিয়া মারা যায়, আল্লাহর বন্দা বান্দি মারা যাইবায়, আল্লায় কিয়ামতর আগ পর্যন্ত কবরো সওয়াব পৌঁছাইবা। সুবহানাল্লাহ। অইন্য হাদিস শরীফো রাসূলুল্লাহ ফরমায়, "মান বানা লিল্লাহি মাসজিদান বানাল্লাহু লাহু বাইতান ফিল জান্নাহ।" যে জমিনো আল্লাহর ঘর, মসজিদর ঘর বানায়, আল্লায় বন্দার লাগি জন্নতো ঘর বানায়। সুবহানাল্লাহ। দুজখর মধ্যে মানষরে আযাব দেওয়ার জন্য দুজখর ভিতরে ঢুকার আগে এরার কপালর মধ্যে লেখিয়া দেইন, "বিসমিল্লাহির রহমানির রহিম।" এই বিসমিল্লাহ কপালো লেখার কারণে, এই বিসমিল্লাহর বরকতে এই ফিরিস্তাগণরে দুজখর আগুনে কুনু সময় ধরে না। কও না সুবহানাল্লাহ। এই বিসমিল্লাহর ফজিলত আছে। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম, আল্লায় বনি ইসরাইলর নবী জমিনো বানাই পাঠাইছইন। হযরতে মুসা আলাইহিস সালামর জমানায় যে দুশমন আছলো, এই দুশমনর নাম অইলো ফেরাউন। ফেরাউনে হযরতে মুসা আলাইহিস সালামরে মারার জন্য প্রচেষ্টা করলো। হযরতে মুসা আলাইহিস সালামরে আল্লায় জানাইল, "এ মুসা, তুমি আবার কলিমার দাওয়াত লইয়া যাও, তুমি ফেরাউনর সামনে কলিমার দাওয়াত লইয়া যাও।" হযরতে মুসা আলাইহিস সালাম বারবার যায়, শেষ সময় আল্লাহর দরবারে দোয়া করইন যে, "আয় আল্লাহ, এই ফেরাউনরে আপনে ধ্বংস করতায় না নি, কোন কারণে?" আল্লায় জানাইলা, "ও মুসা, তুমি জানো না, ফেরাউনে নির্দেশ দিয়া রাখছে রে, তার মানষরে নির্দেশ দিছে, তার ঘরর দরজা যেটা আছে, এই দরজার বারে লেখা আছে বিসমিল্লাহির রহমানির রহিম।" কত পাক না মাল বুধবারায়। অয়, অয়। এমনে কইছে নি, ফাহাশারা, ফানাদা, ফাকালা, আনা রাব্বুকুমুল আ'লা। দিনো তারে কয়, আমি তুমরার পরওয়ারদিগার মাবুদ। ই জমিনো আর কেউ আল্লাহ নাই, কও না নাউজুবিল্লাহ। আর রাইত কয়, ওরে বা আল্লাহ, আমি তো খালি ভুল করি। মুসা আলাইহিস সালামরে আল্লায় কইলা, "মুসা, আমি ইগুরে ধরতাম কিলা?" ইগে তার দরজাত লেখিয়া থইছে, "বিসমিল্লাহির রহমানির রহিম।" আমি আল্লাহর রহমান আর রহিম নামে জোশ মারি দে, অউ নামর খাতিরে তো আবো আমি আল্লায় আঙ্গাজ করিয়া তারে ধরিয়ার। বুধবারায় কত বড় নাফরমান, কত বড় নাফরমান। হে কিন্তু অত বড় বড় মুসিবত তনে বাঁচিছে, তার দরজার সামনে আল্লাহর নাম রহমান এবং রহিম, বিসমিল্লাহির রহমানির রহিম লেখিয়া থওয়ার কারণে অত লগালগ আল্লায় তারে ধরছইন না। আইজ যদি আমরা বিসমিল্লাহর ওজিফা, বিসমিল্লাহর উপর যদি আমল করিয়া যাই, আমার বিশ্বাস আমরা মারা যাইমু, আল্লায় কিয়ামতর ময়দানো আমরারে দুজখো আল্লায় দিতা নায়। সারায় কউক্কা আল্লাহুম্মা আমিন। ইরাইত রইবো নি সাব অকল? বিসমিল্লাহর অভ্যাস রইবো নি? এখানে যে কুনু কাম করতে, বালা কাম করতে সময় কইবা বিসমিল্লাহির রহমানির রহিম, ই কামো আল্লায় বরকত বাড়াই দেইন, সুবহানাল্লাহ। খানি আরম্ভ করবায়, খাইতে সময় কইতায় বিসমিল্লাহির রহমানির রহিম কইয়া খাইও। এখানে সামান্য খাইলেও পেটর ভুক মরি যাইবো, পেটো বেদনাও করতো নায়, গ্যাস অইতো নায়। আর যেমনে দেখছো পানি কদু দিয়ার, ই সময় করায় আইজ হারিলাইতাম, ই সময় লগে লেংড়া শয়তান দাঁড়াইয়া হেও খেছিবো। আর খাবাত রইতে রইতে কইবায় রে, পেন্টপ এল আনো। হয়, পেন্টপ ডি লইয়া পেটো জারের না। অত বেগরো খাইবার কাম কিতা? বিসমিল্লাহির রহমানির রহিম কইয়া খাও না, সামান্য খানির মাঝে আল্লায় বরকত বাড়াই দিবো, সুবহানাল্লাহ। শয়তানও তুমার লগে আইতো নায়। রাসূলুল্লায় ফরমাইন, ইজা ক্বালাল আবদু ইয়াজুবু, ইজা ক্বালাল আবদু বিসমিল্লাহির রহমানির রহিম, ইয়াজুবুশ শাইতানু কামা ইয়াজুবুর রাসাসু ফিন নার। যখন কুনু মানষে জমিনো বিসমিল্লাহির রহমানির রহিম তিলাওয়াত করে, এই তিলাওয়াত করার লগে লগে শয়তান অলা দূরে সরিয়া যায়। ইয়াজুবুশ শাইতানু কামা ইয়াজুবুর রাসাসু ফিন নার, যেলা আগুনে সীসারে জ্বালাইয়া গলাই দিতো পারে, অলা বন্দায় যখন বিসমিল্লাহির রহমানির রহিম তিলাওয়াত করবো, শয়তান অলা তার তনে দূরে সরিয়া যায়। কও না সুবহানাল্লাহ। যে কুনু কামো বিসমিল্লাহির রহমানির রহিম কইয়া আরম্ভ করবা, লাভ অইবো। এর জন্য আমার যুবক সমাজ ভাই, যখন জমিনর মধ্যে আপনে জুতা পরিধান করতা, এখন তো জুতা ফিন্দার দিন আইছে, আইছে না নি? এখন মোজা লাগাইবায়, জুতা লাগাইবায় বন্দা। নবীর সুন্নত অইলো জমিনর মধ্যে জুতা পরিধান করবায়, তখন ডাইন পাও ঢুকাও আর কও বিসমিল্লাহির রহমানির রহিম। বন্দা, যত সময় পর্যন্ত জুতা তুমার পাওত রইবো, অত সময় পর্যন্ত তুমার নামায়ে আমলর মধ্যে নেকি লেখা অইবো। সুবহানাল্লাহ। এই জুতা পরিধান করবায়, আল্লাহর নাম লইয়া ডাইন পাও আগে জমিনো ঢুকাইলাও। আরেকটা মাসলা অইলো, জুতা পরিধান করতে সময় আন্না তনে বার করিয়াও পাওত আপনার জুতা হারাইও না। অলা ঝাড়া লাগবো, কিতা করা লাগবো? ঝাড়া লাগবো, নায় ফুক তাকেতে দিবো নিরবিয়ান। অলা ঝাড়িতায়, ঝাড়িয়া এর বাদে বিসমিল্লাহ কইয়া আপনে জুতা পাওত ঢুকাইতা, কও না সুবহানাল্লাহ। ইরাইত রইবো নি সাব অকল? আরেকটা মাসলা কইয়া যাই, লাভ অইবো। কুনু কুনু সময় মানষর মির্গি বেমারে ধরে না, আছইন? আল্লায় হেফাজত করউক। দেখি কে কে আছো বেহেস্তো ঘর বানাইতায়, আত তুলা মারো না, ডরাইও না। ইয়া আল্লাহ, মনে মনে করায় মনে পয়সা লাগবো না, আত তুলো না, কামো লাগি যাইতো পারে। নারায়ে তকবীর, নারায়ে তকবীর, নারায়ে রিসালত, নারায়ে রিসালত। মাশাআল্লাহ। দেখি চাই, মসজিদর গাট ইখান উজু করতে অলা কষ্ট না? কুনজন? মাশাআল্লাহ। মুরগা ইগু লাল না সাদা? কালা। মুরগিতে তো মাল বেশ আছে। মাশাআল্লাহ, নারায়ে তকবীর। এরে, এখন লোকাল মুরগর কেজি 450 টেকা। হুশ করি এগু 2.5-3 কেজি অইবো। নারায়ে তকবীর। জনাব কলাই মিয়া সাবে একটা মুরগি। জোরে, বাড়ি পর্যন্ত যাইতো। অইন্য বেটিন্তে কইবা, "দেখরায়নি, আমরা বউ পারছি না, উগার তলর দরজা খুলো।" দিবা। আচ্ছা, আল্লার ঘর, মসজিদর ঘর, নমাজো আইয়া মানুষ উজু করতে বড় কষ্ট অয় না? 1000টা টেকা দেও না, অউ ঘাট খানো কাম অইতো। অলা কুনু ভাই আছইন নি, যত মানষে উজু পড়বা, কিয়ামতর আগ পর্যন্ত তুমার কবরো সওয়াব যাইবো, মরার বাদেও 1000টা টেকা একজন ভাইয়ে দেও। মাশাআল্লাহ, মাশাআল্লাহ। ও আইও, তাইন দোয়া কুন সময় দিতা? আমার বাদেও। অয়, এইন আমার বড় ভাই রে বা, কিতা মাতইন নে? অত মায়ার, আল্লায় হেফাজত করউক। আয় আল্লাহ, নারায়ে তাকবীর। শাহ সুফি আমার ভাই জনাব আব্দুল কুদ্দুস সাব 1000 টেকা। শাহ সুফি আলহাজ কুদ্দুস সাব 1000 টেকা। সদকায়ে জারিয়া। মাশাআল্লাহ, মাশাআল্লাহ। 2 নম্বর কে আছো, 1000টা টেকা দেও না। দেও বা। আইজকুর মাইক ভাই দেরায়। কাইল হেং অইয়া বওয়া লাগবো, তুমি যে লীলা করছো। মাইক বারে আওয়াজ আছে, কিন্তু ইনো অবস্থা রাখেন। 2 ঘন্টা সময় যার বুধবার আয়। এর বাদে 1000টা টেকা দেও। একজন মানে আরো 1000টা টেকা দেইন না, আমি দোয়া করি লইতাম। সময় কমি গেছে, উজানডির সাবে তশরিফ লইয়া আইছইন। 2 নম্বরে 1000টা টেকা একজন ভাইয়ে দেও। 1000টা টেকা দেও রে ভাই, দোয়া করমু। আল্লায় জমিনো তুমার অভাব অনটনরে হরাই দিবা। আল্লায় জমিনো তুমার পকেটে খালি বানাইতা নায়। মাশাআল্লাহ, নারায়ে তাকবীর, নারায়ে তাকবীর। এইন পুলিশ উল্লিশ নি? ও, দেখা যার নু হলা ড্রেস লাগায়। জনাব আমার ভাই ড্রাইভার জসিমউদ্দিন সাব 1000 টেকা। জনাব জসিমউদ্দিন ভাই 1000 টেকা। সদকায়ে জারিয়া। মাশাআল্লাহ। এখন আর টেকা কাম নাই, সিমেন্টর কাম। আমি দোয়া করমু যত মানষে সিমেন্ট দিবায়, আপনার মুর্দেগানর কবরো আল্লায় জন্নতি সিমেন্ট লাগাই দিবা, সারায় কউক্কা আল্লাহুম্মা আমিন। এক ব্যাগ সিমেন্ট দেও কুনু ভাইয়ে। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, তুমার বন্দা মুরব্বি সাবর এক ব্যাগ সিমেন্ট আপনে মওলায় কবুল ফরমাও। তুমার বন্দার মার খানদান, বাবার খানদান, খানদান বউ খানদান তামামরে মাফ করিয়া দেও। তুমার বন্দার মুর্দেগানর কবরো জন্নতি সিমেন্টটা লাগাই দেও, সারায় কও আমিন। ও আমার ও সাব দেখরান, আমার ভাই। আয় আল্লাহ, তুমার বন্দা জনাব হানিফুদ্দিন সাবর এক ব্যাগ সিমেন্টে কবুল ফরমাও। আল্লাহ, তুমার বন্দা যে আশায় যে নিয়তে দান করলা কবুল ফরমাও। তুমার বন্দার মা বাবা তামামরে মাফ করি দেও, সারায় কও আমিন। এর বাদে কুন ভাই? 3 নম্বরে আরেক ব্যাগ সিমেন্ট। নাম কইলাম? হ্যাঁ? এমাদুল। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব এমাদুল হক সাবর এক ব্যাগ সিমেন্টে কবুল ফরমাও। তুমার বন্দার অভাব অনটনরে সরাই দেও। তুমার বন্দার মা বাবা তামামরে মাফ করিয়া দেও। নাম তো আজাদ। আয় আল্লাহ, তুমার বন্দা আমার ভাই জনাব আজাদ উদ্দিন ভাই আরেক ব্যাগ সিমেন্টে কবুল ফরমাও। আইয়ুক্কা। দেখরায়নি, ফোন দেও না, ইনো এখন সিমেন্টর বস্তা আইতো। মাশাআল্লাহ, নাম কিতা? আত মিলাও, খুশ অইয়া দেরায়, একবার গুয়ামুড়ি আনি দাও। আয় আল্লাহ, তুমার বন্দা, আমার ভাই জনাব সুহেল আহমদ ভাইয়ে নগদ এক ব্যাগর পয়সা 500 টেকা দিলাইছইন, কবুল ফরমাও। আল্লাহ, তুমার বন্দা অলর পকেটে জমিনো খালি বানাইও না, সারায় কও আমিন। এর বাদে কুন ভাই? এর বাদে আরেক ব্যাগ, মাশাআল্লাহ। সামাদ ভাই, খেয়াল করুন। ও, এই দামান যেন নাম জানি না। ও, মাশাআল্লাহ, আল্লাহ, তুমার বন্দা গাউর দামান সাবর এক ব্যাগ সিমেন্টে কবুল আর মঞ্জুর ফরমাও। ও, দামান বেটা। ও, ঠিক আছে, নাম কিতা আপনার? শামসুল হক সাব, না? বাড়ি কুন জাগা? ও, হাইলাকান্দি কুন গাঁও? চানপুর। টাউনর পশ্চিমে। বুল্লুক পীর সাবর বাড়িত আরো। ও, 28 ফেব্রুয়ারি বুল্লুক সাব। ইরাইত আছইন? অনো থাকইন নি? তে আর দামান কিলা অইলা? হায় আল্লাহ! অয়, ঠিক আছে, খারাপ পাইতরা নি? না, না, হাইলাকান্দির মানুষ তো আমার কত মায়ার মানুষ। হ্যাঁ? ও জানুয়ারির 3 তারিখ ফিরিয়া হউ হদারো আরেক ওয়াজ। অলা নানি ভাই? গাঁওর নাম আছলো আপনারার বখরি। বখরি হাওর, জানুয়ারির 3 তারিখ ওয়াজ। ইতা বড় বড় আলিম অকল আইবা, বুঝছইন? আর ওবা এখানো মেম টিলার অনো এগু ডেট দিছলাম, ইনোর খরগুন আইছইন। আল্লাহু আকবার। ওই তো আমি এখারে ফাউরি লাইছি, আমি ডেট ইগু লেখছি না, আমার লগে থুড়া যোগাযোগ করউক্কা। জানুয়ারি না কত দিছলাম? আরে বা, জানুয়ারির 25 না ডিসেম্বরর কত দিছি আমি ফাউরি লাইছি, আমি খুব ফেব্রুয়ারি 2 দিছি নি? আল্লাহু আকবার, আমারে ফোন করবা আপনে। আমিও কইছি, আইজ 4-5 দিন তনে আমি চিন্তাত পড়ি গেছি। 2024-র ডায়েরি পাইছি না, কতদিন ডায়েরি আইছে, ডায়েরি তুলিতাম। এখন তো 23-র ওখান চলে, এখন চিন্তাত পড়ি গেছি। আর বাদে যুদি মিস অই যায়, তে কইবা মোল্লায় আরেক গুম্বায় মাল পাইলাইছে। এরা বউত আগে আমার লগে যোগাযোগ করছইন না? অয়, আল্লায় হায়াত দেউক ভাই, ফোন করিবা না, আমি লকটাই। 2 ফেব্রুয়ারি না? 2 ফেব্রুয়ারি শুক্রবার। ও ঠিক আছে, অইছে। 2 ফেব্রুয়ারি শুক্রবার, 9 ফেব্রুয়ারি শুক্রবার, 10 ফেব্রুয়ারি আপনে, ও শনিবার। ও বলা অইতো, অইতো। ও পারমিশন আল্লাহ মাবুদ। অয়, ইতা এলাই কারবার। ইনো যাইতায় পেট ভরি খালি লউট। কও না সুবহানাল্লাহ। খারাপ পাইতরা? অয়, গতবার আমি আইতাম পারছি না, আমি বাঙ্গার হদার তনে ঘুরিয়া গেছি। অয়, কিছু মানে মনে করছইন মোল্লা আইছে না। আমি মনে করছি তো সারা রাইত অইবো যোগাযোগ। আর যত আলিম আছলা ইনো মাল তো কড়কড়া আইয়ারলেও খাম। অয়, উঠিছইন আর কইছইন, "রব্বানা যালামনা আনফুসানা", আমি যাইয়ার গিয়া বাইত। কইয়া গেছইন কি, যুদি আরো 20টা মিনিট আমার আগর মৌলানায় যুদি টানিতা, তে আমি আইয়া মাইকটা ধরিলে, আমি বাঙ্গার হসাইত তনে ঘুরিয়া গেছি, হরমুখিতা শর্মিন্দা। ইগু আমার কারণে মিস অইছে না। তে ইবার অইলা জানে দিবা 2 ঘন্টা। 1 ঘন্টা 58 মিনিটও লামলে বাড়া নাই। ঠিক আছে না? ওলা অইতো। খারাপ পাইতরা না? ফুর্তি করিয়ার, আইচ্ছা কও, আইজ 2 ঘন্টা খেছি আর বুধবার আয়। আবো অইতো। সাব আইয়া আসছইন নি? আইবা। সাব একলগে জনাজাত আছলাম, আইবা। ওই মাদ্রাসাত মনে সাব আইয়া আসছইন, ওই। মীরাবাড়ি সাবর সাবজাদা কারি আব্দুল জলিল সাব যাইন, সৈয়দ, এইন মারা গেছে। আল্লায় তার বন্দার কবররে জন্নতর বাগান বানাই দেউক, সারায় কউক্কা আল্লাহুম্মা আমিন। যাই হোক, আমার বুজুর্গগণ, এর বাদে কুন ভাই আছো আরেক ব্যাগ সিমেন্ট দিতা নাকি, হিম্মত করি আত তুলা মারো, আত তুলা মারো, আমি দেখতাম। ভাইরে জোয়ান, কুনজন ভাই দিলাও? দেখরায়নি যে বাটে গেঞ্জি লাগাইছইন, মেঘলা দিন অইলে মানে কইবা ফাটুয়া উপরেদি উঠি গেছে। আয় আল্লাহ! আজিপুর ভাই, না? খারাপ পারায়? অত মজার গেঞ্জি। কুনুখানো আউরি লাগতে মানে চিনবাইলিবা। না, না। আয় আল্লাহ, তুমার বন্দা, আমার মায়ার ভাই জনাব আজিবুর রহমান সাবর এক ব্যাগ সিমেন্টে কবুল ফরমাও, সারায় কও আমিন। কত টাকা, কত পয়সা অকারণে চলিয়া যায়। বন্দা মারা যাইবায়, তুমার ধন দৌলত কুনু জিনিস লগে যাইতো নায়। একটা জিনিস তুমার সঙ্গে কবরো যাইবো, সেই জিনিসর নাম অইলো আমল। আরেক ব্যাগ সিমেন্ট আরেকজন ভাইয়ে দেও, দেও না, ইনো তিন চাইর ব্যাগে কামাইবো নি, আরো অইতো দুই ব্যাগ নি। রাসেল আহমদ কুনজন? উবাইছে না, এইন মেসাব নি না এমনে জেনারেল? এই জেনারেল মেসাব রাসেল, আমরা বাত্তি বুঝাই। ওই, আউরি বেসময় নমাজর টাইমে ইমাম সাব থাকইন না, তে দাল লইও না। না, পয়লা রাকাতো বিন্নাসি দিবায়। আয় আল্লাহ, তুমার বন্দা জনাব। ঠিক আছে, ওলা মায়া লাগছে, মেসাব দেখা যার না নি? যে 8 মাস মেসাব অকলর অভাব পড়ে, দাওয়াত দিলেও আপনারে নেওয়া লাগবো। আয় আল্লাহ, তুমার বন্দা জনাব রাসেল আহমদ সাবর দুই ব্যাগ সিমেন্টে কবুল ফরমাও। তুমার বন্দার হায়াত বাড়াই দেও, মা বাবারে মাফ করিয়া দেও, আনেওয়ালা আফত বিপদ বালা মুসিবত তনে হেফাজত ফরমাও, সারায় কও আমিন। আমার মুরব্বি সাব, নাম? নাম অইলো গিয়া আজমুল চাচা। আজমুল চাচা। আয়া, ওখান কইতায় তো, 4 লাখ করছিয়া গেছইন। আয় আল্লাহ, তুমার বন্দা জনাব আলহাজ, অই গেছে। আলহাজ আজমুল আলী সাবর এক ব্যাগ সিমেন্টে কবুল ফরমাও। তুমার বন্দার মার খানদান, বাবার খানদান, খানদান বো খানদান তামামরে মাফ করিয়া দেও, সারায় কও আমিন। এর বাদে কুন জুয়ান ভাই আছো, আরেক ব্যাগ সিমেন্ট দেও, আত খান তুলো আমার ভাইরে, আমি দোয়া করমু, তুমার পকেটরে আল্লায় জমিনো খালি বানাইতা নায়। মাশাআল্লাহ, মাশাআল্লাহ। আও, আও, আছো ভালা না? আল্লায় দেখ, ইতা নগদ কারবার। ইগুন লইয়া অত বিল কিলা উবাত আছলা, বেজিত করছে না। আয় আল্লাহ, তুমার বন্দা আমার ভাই, জনাব আলাউদ্দিন ভাই, 500 টেকারে আপনে মওলায় কবুল আর মঞ্জুর ফরমাও, সারায় কও আমিন। আল্লাহ, তুমার বন্দায় যেলা গুয়া মরিয়ানি দিয়া দান করলা, কাল কিয়ামতর ময়দানো অলা মুচকি হাসি দেওয়াইয়া জন্নতো জাগা দিও, সারায় কও আমিন। রাসূলুল্লায় ফরমাইন, "আল জান্নাতু দারুল আসখিয়া।" এই জমিনর মধ্যে যারা সদকা খয়রাত করিয়া যায়, দাতা যে মানুষ অইবায়, আল জান্নাতু দারুল আসখিয়া, জন্নত অইলো অউ মানুষর আবাসভূমি, যে মানুষে জমিনো আল্লাহর রাস্তার মধ্যে সদকা খয়রাত করিলায়। কও না সুবহানাল্লাহ। এর বাদে কুন ভাই? এর বাদে কুন ভাই? মাশাআল্লাহ। নাম? আশিক। সারা মানুষ আশিক নি? অয়, অয়। আয় আল্লাহ, তুমার বন্দা জনাব আমার ভাই আশিক উদ্দিন সাবর এক ব্যাগ সিমেন্টে কবুল ফরমাও। তুমার যত বন্দা অকলে দান করলা কবুল ফরমাও। তুমার বন্দা অকলর পকেটে জমিনো খালি বানাইও না। আইছইন। মাশাআল্লাহ। অইবো। এর বাদে দিলাও না। আর কেউ নাই নি? গতবার অলা অইছে, 12টা কইয়া মনে 1টা বাজিছে না? অয়, আইজ 12টায় শেষ নাই, 2টা। আইজ ওয়াজ ঠান্ডা দিন তো। আইজ ঠান্ডা দিন। আইজ ওয়াজ অইতো লাগেতে আমি আবার। দোয়া করিও, ফুর্তি করিয়া। আইজ 5 তারিখ নায়, আগামী 9 তারিখ ইলা টাইমে বাংলাদেশ। দোয়া করবা না? অয়, ফিরিয়া 10 তারিখ আল্লায় হুকুম অইতে আসরর আগে দেশো ফারইয়া ত্রিপুরা, এর বাদে ওবায় যাইমু রাইত। এর বাদে আরেকজন মানুষে আরেক ব্যাগ সিমেন্ট দেও, আরেক ব্যাগ সিমেন্ট। ও খসুয়া তো কিয়ালা ভাই, এইন লড়রায় দেখিয়ার। হো, মসজিদো গাঁট খান অউক বা, উজু করতে সময় বড় কষ্ট অয়। বুঝলা না? মাশাআল্লাহ, তকবীর দেও, নারায়ে তকবীর, নারায়ে তকবীর। ওলিয়ে কামিল শাহ সুফি আলহাজ হযরত মাওলানা মুশতাক আহমদ সাহেব, ওলিয়ে কামিল শাহ সুফি আলহাজ হযরত মাওলানা সৈয়দ মুশতাক আহমদ সাহেব মাদানী সাহেব কিবলা উজালডি, সভাপতি সাহেবের আগমন, সভাপতি সাহেবের আগমন, সভাপতি সাহেবের আগমন। নারায়ে তকবীর, নারায়ে রিসালাত। মাশাআল্লাহ, আল্লাহর হাবিবর খানদান আমরার সামনে তশরিফ লইয়া আইছইন। আর আরো এক ব্যাগ সিমেন্ট দিলাম, আমি শেষ করি লইতাম। আরো এক ব্যাগ সিমেন্ট দেখবা। দেও, ইলা কুনু ভাই নাই নি? নাম কিতা? আয় আল্লাহ, তুমার বন্দা জনাব আব্দুল জলিল সাবর এক ব্যাগ সিমেন্টে কবুল ফরমাও। আল্লাহ, জি না, সব কোনো আই কইব। আল্লাহ, আপনার বন্দায় যে আশায় যে নিয়তে দান করলা কবুল ফরমাও। আপনার বন্দার হায়াতরে আপনে বাড়াই দেও। আপনার বন্দার মার খানদান, বাবার খানদান, খানদান বো খানদান তামামরে মাফ করি দেও, সারায় কও আমিন। আল্লাহর হাবিবর খানদান সৈয়দ সাব কিবলা মাদ্দাজিল্লাহুল আলী আমরার সামনে বাইরে। আল্লাহর হাবিবর খানদানর লগে যদি মানুষর মায়া অই যায়, রাসূলুল্লায় ফরমাইন, "আল হাসানু ওয়াল হুসাইনু আহাব্বু মা।" যে আমার ইমাম হাসান এবং হুসাইনর লগে মায়া রাখবায়, আমি নবীর লগে মায়া রাখলায়, আর নবীর লগে যার মায়া অই যায়, আল্লাহর লগে তার মায়া অই যায়। কও না সুবহানাল্লাহ। উজানডির সাব আমরার সামনে, দেখি আরো কুন ভাই আছো কইতায় যে সাবরে সাক্ষী রাখিয়া এক ব্যাগ সিমেন্ট দেও, আমি দোয়া করমু, সাবে দোয়া করবা, আল্লায় তুমার অভাব অনটনরে হরাই দিবা। এক ব্যাগ সিমেন্ট দেও। নাই নি কেউ? একজন ভাইয়ে হাত তুলা মারো। আমিনুল ইসলাম নি? মাশাআল্লাহ, কুনজন? এইন তো মানু বড় ফাখলা মানু, বুধবার আয়। আসামর প্রাক্তন উপাধ্যক্ষ আমিনুল ইসলাম না? ঠিক আছে ভাই। নারায়ে তকবীর। না, ইতা তান কপালর ধারো যে চুল বার অইছে, ই তকবীরে চুলও করছে না। নারায়ে তকবীর। আমার ভাই জনাব আমিনুল ইসলাম সাব এক ব্যাগ সিমেন্ট। এক ব্যাগ সিমেন্ট সদকায়ে জারিয়া, হিফাজতে মসজিদ। এর বাদে কে আছো দেখি চাই। আত তুলা মারি কও না বলে, আমি আরেক ব্যাগ দিমু। দেখরাইন, আপনারা বেড়াছেড়া কররায়। নারায়ে তাকবীর। সাহেব কিবলা উজানডি এক ব্যাগ সিমেন্ট। আল্লাহর হাবিবর খানদান এক ব্যাগ সিমেন্ট। নারায়ে তাকবীর। এর বাদে কে দেখি, সাবর বাদেউ আপনার নাম ওখান কিয়ামতর দিন বারইতো। অউ সিরিয়ালো, অউ লগে কাম অইযিতো, বুঝ পাইছইন? এর বাদে কে কুন ভাই দেখি আত তুলা মারি কও যে আমি আরেক ব্যাগ সিমেন্ট দিমু। মাশাআল্লাহ, আইজ খালি মুরব্বি মানষে দিতরা, কিয়ামতর দিন বুড়া মানুষ নু বেহেস্তো যাইতা না। যাইবা নি? না, ইন মুরব্বি মানুষ, কিয়ামতর দিন কেউ বুড়া রইতা নায়, সারা জুয়ান থাকবা। কও না সুবহানাল্লাহ। নারায়ে তাকবীর। ও মুরব্বি সাব। জনাব নুরুদ্দিন সাব এক ব্যাগ সিমেন্ট, জনাব নুরুদ্দিন সাব এক ব্যাগ সিমেন্ট, সদকায়ে জারিয়া। মাশাআল্লাহ। অইছে নি সামাদ ভাই? অই যাইবো মনে হয়। আর এখন আর অর নাই, তা সাবর আতো দিতাম। কিছু মানুষ অয়, আর বাদে। সিমেন্ট অইবো না? আচ্ছা, আরো এক ব্যাগ দেখি চাই, কে মসজিদর ঘর তনে কম আর। হ্যাঁ? ইতা কিতা মাত মাতিলা? হয়, ইতা মানে যোগ অঙ্ক জানইন না। এখন ট্রেডর জমানা, যোগ অঙ্ক জানতা না। আচ্ছা, আরেক ব্যাগ সিমেন্ট দেখি চাই, কুন জুয়ান ভাইয়ে দেওবা। ইনো কত ড্রাইভার ভাইয়াইন আছইন আমি দেখিয়ার, যে গিয়ার বদলিতে গিয়ার ফাঁসি যাই সময় কইন নানি আল্লাহ, এক ব্যাগ সিমেন্ট। আমি দোয়া করমু, যেছাখানো গিয়ার ফাঁসিতো নায়, আল্লায় হেফাজত করবো। অউ দেখরায়নি আমার অউ এক ড্রাইভার ভাই, মিজোরামে দি খেছনি ভাই। হয়, ঠিক আছে, লংলে লংতলাই ছায়া যাবার বাদে জানে কয় নানি সারা বস্তা দিলাইছে। 24 তারিখর না? নারায়ে তাকবীর। নাম ইখান জানা আছে নি আপনারার? জনাব আমার ভাই আলতাফ হোসেন সাব এক ব্যাগ সিমেন্ট, এক ব্যাগ সিমেন্ট। মাশাআল্লাহ, মাশাআল্লাহ। এর বাদে কে? অউ হিনো উবাত যেরা, এরার কুনু লাইন নাই নি। কি ভাই, নাম ইখান আইতো না। আচ্ছা, আরো এক ব্যাগ দিলাও, অউ শেষ, আমি আর না। 7টা বাজি আছে, সাবর তকলিফ অর। আরো এক ব্যাগ সিমেন্ট একজনে দিলাউক্কা, আমি শেষ করিলাইমু। আর বিলকুল না। অউ কুন ভাই আছো? মাশাআল্লাহ ভাই, আল্লায় হায়াত দেউক। আমার ই ভাইর নাম কিতা? আজির হোসেন। নারায়ে তাকবীর। জনাব আমার ভাই আলী হোসেন সাব এক ব্যাগ সিমেন্ট, এক ব্যাগ সিমেন্ট, সদকায়ে জারিয়া, হেফাজতে মসজিদ, নারায়ে তাকবীর। মাশাআল্লাহ, মাশাআল্লাহ, খুশ অইছি। বহু দিছইন, আর যারা দিছি না, আল্লায় আমরা সারারে আরো বেশি বেশি করি দিবার তৌফিক আল্লায় দান করতো, সারায় কউক্কা আল্লাহুম্মা আমিন। আমি দরখাস্ত রাখিয়ার আমরা সাবর হাতো, উজানডির সাবর হাতো আপনারা দিবা। আর আমি 2 ঘন্টা সময় নষ্ট করছি, আইজ কিছু ফুর্তিও করছি। ওয়াজ করতে অইলে আংশিক মাতা লাগে, মানুষ হিসাবে ভুল ত্রুটি অইতো পারে। অনেক আমার বাবার সমান, অনেক বড় ভাইর সমান, যদি ভুল ত্রুটি অই যায় আল্লাহ তাআলায় মাফ দিতা, আপনারা মাফ দিতা। আর আমি অখানো শেষ করলাম, আমার লগে দোয়া করবা, আমিও দোয়া করমু। আর আইজ এখন আমি আর দোয়া করতাম না, এখন সাবে দোয়া দিবা লাস্টে, আমার লগে দোয়া করবা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। জি না, সাব আপনে দিবা, জি না, জি না।